రాజన్న సిరిసిల్ల జిల్లా తంగలపల్లి మండలం. నా పేరు ప్రవీణ్ కుమార్. ఏదైతే తెలంగాణ ప్రభుత్వం ప్రజాపాలనలో భాగంగా రైతు భరోసాను విడుదల చేసిందో తెలంగాణ రైతాంగం అందరూ హర్షాతిరేకాలు వ్యక్తం చేస్తూ తెలంగాణ ప్రభుత్వానికి అలాగే ముఖ్యమంత్రి రేవంత్ రెడ్డి గారికి పేరు పేరున కృతజ్ఞతలు తెలియజేయడం జరుగుతుంది. ఎందుకంటే గత ప్రభుత్వంలాగా కాకుండా రాళ్లకు రప్పలకు గుట్టలకు అని కాకుండా సాగులేని భూమిలో కూడా గతంలో ఇచ్చినట్టుండే ఇప్పుడు ఈ ప్రభుత్వం కేవలం సాగు చేసుకున్న రైతులకు అండగా ఉంటూ ఎకరానికి 6,000 చొప్పున 9 రోజుల్లోనే 9,000 కోట్ల రూపాయలు విడుదల చేసి సుమారుగా 1,39,00,000 మందికి ఈరోజు రైతు భరోసాను ఇవ్వడం జరిగిందనంటే అది హర్షించదగిన విషయం. ఏదైనా కాంగ్రెస్ పార్టీతోనే సాధ్యమవుతుందని చెప్పడానికి ఇది నిదర్శనంగా కనబడుతూ ఉంది. రైతుల పక్షాన రైతు నాయకునిగా కాంగ్రెస్ పెద్దలందరికీ పేరు పేరున మేము ధన్యవాదాలు తెలియజేస్తూ ఉన్నాం. ఇందులో భాగంగానే రాజన్న సిరిసిల్ల జిల్లాకు సంబంధించి సుమారుగా 1,29,000 మంది రైతులకు రైతు భరోసా అందించడం జరిగింది. దాని ద్వారా సుమారుగా 140 కోట్ల రూపాయలను వెచ్చించి ఈరోజు రైతు భరోసా ఇవ్వడం జరిగిందనంటే దీని ద్వారా ప్రతి ఒక్కరికి ప్రభుత్వ పెద్దలందరికీ హర్షిస్తూ వాళ్ళందరికీ పేరు పేరున రుణపడి ఉంటామని చెప్పి సందర్భంగా తెలియజేస్తూ ఉన్నాం. రాజన్న సిరిసిల్ల జిల్లా తంగలపల్లి మండలం దౌరాల జయరాం రెడ్డిని. రైతు భరోసా కింద రేవంత్ రెడ్డి సారు మాకు పోయినసారి 5,000 ఉండే, ఈసారి 6,000 చేసి మాకు ఉన్న భూమికి సాగు చేసే భూమికి 6,000 పడ్డాయి. ఇప్పుడు ప్రస్తుతానికి మేము మంచిగా రేవంత్ రెడ్డిని చేసుకుంటున్నాం. అలాగే రేవంత్ రెడ్డి సారు ఇంకా ఎన్నెన్నో మంచి పనులు చేయాలని కోరుకుంటున్నాము. అలాగే 4 ఎకరాలన్నర ఉంటే 3 ఎకరాలన్నర పడలేదు నాకు. అయితే ఎకరం మట్టి బీడుంది, అది బీడుంటే దానికి పడలేదు. 3.5 పడలేదు నాకు. ఇప్పుడు గారికి కృతజ్ఞతలు చెప్తున్నాను. రాజన్న సిరిసిల్ల జిల్లా తంగలపల్లి మండల కేంద్రానికి చెందిన రైతును. నా పేరు ఎడమల బాలరెడ్డి. నాకు తంగలపల్లి గ్రామంలో 15 ఎకరాల వ్యవసాయ భూమి ఉన్నది. అంతకుముందు గత ప్రభుత్వము ఎకరాన 5,000 చొప్పున రైతు బంధు వేసింది. కానీ ఈ ప్రభుత్వము రైతు భరోసా క్రింద ఎకరాన 6,000 చొప్పున నాకు డబ్బులు జమ అయినాయి. ఇటు తెలంగాణ ప్రభుత్వానికి మరియు రేవంత్ రెడ్డి గారికి ధన్యవాదాలు తెలుపుతున్నాను. రైతుల పక్షాన, మా పక్షాన, అందరి పక్షాన ధన్యవాదాలు తెలుపుతున్నాను.